এই দেখো রসুন সরষে সোমবার দিয়েছি, রসুন লঙ্কা পুড়ে যাচ্ছে তাড়াতাড়ি। এই যে টমেটো দিয়ে সবজি করবো একটা, ঠিক আছে। বেগুন ভাজা হয়ে গেছে, লঙ্কা ভাজা হয়ে গেছে, আটা ছানা হয়ে গেছে, আমার বর্তনও ধোয়া হয়ে গেছে, আমার কিছু বর্তন ছিল ধোয়া হয়ে গেছে, আমার সব কাজ হয়ে গেছে। এখনই রুটি বানিয়ে দেবো। ব্যাস হলুদ লবণ দিয়ে দিচ্ছে এর মধ্যে। এই দেখো হলুদ দিয়ে দিচ্ছি, লবণ দিয়ে দিচ্ছি, লঙ্কাও সব দেওয়া হয়ে গেছে। এবার এটা সিদ্ধ করতে দেবো। এই দেখো টমেটো সবজি হয়ে গেল আমার, ঠিক আছে। এই তাও বসিয়ে দিয়েছি, ডিম ভাজবো একটা। এই দেখো আমার ডিম, দুটো ডিম দিয়ে দিয়েছে এর মধ্যে। সিম্পলভাবে কিছু দেবো না এর মধ্যে, তার জন্য সিম্পল ডিম ভাজা, পেঁয়াজ মেয়াজ কিছু দেবো না, সিম্পল ভেজে দিচ্ছি। এই যে আমার কিন্তু টমেটো ভাজা হয়ে গেছে, এই যে বেগুন ভাজা, এই দিয়ে খেয়ে নেবে রুটি দিয়ে। এখন রুটি বানাইনি, রুটি বানাবো। এই দেখো আটা ছানা হয়ে গেছে, রুটি বানাবো। এখন আমি তাও বসিয়ে দিয়ে দিচ্ছি। ওই যে আমার ডিম ভাজা দুটো অ্যাকশন করে দিয়েছি, ভিআইপি রান্না। আমার টমেটো ভাজা বেগুন ভাজা দিয়ে খেয়ে নেবে ছেলে, ভিআইপি খাবার। জান হে জান হে दिल है जान है, जान भी उदास बैठी है, दिल भी चक्कर लगाती है, जान है दिल है, जान है दिल है फिर भी। এই দেখো রুটি বানানো হয়ে গেছে, এই যে খেয়ে নেবে এখনে, ঠিক আছে। এই যে এখনই খাবার। এই দেখো আমার রুটি এই যে হয়ে গেল, বুঝেছো, হয়ে গেছে রুটি, ফুলেছে রুটি, বুঝেছো। হে কৃষ্ণা, हमारे हीरो को हम खिला दिया दे। ये देखो सब खाना बना दे रही हूँ, खा ले हिरो बस। आप बात से हमारे किंतु रोटी बने गए पूरे रोटी, ওই যে ছেলে খায় গেল ভিআইপি খানা, খা লিয়া সব। ও দেখো বেগুনি চাটনি, সরি টমেটো চাটনি, তরকারি একটা, আর বেগুন ভাজা, লঙ্কা ভাজা, আর ডিম ভাজা যোগে দিয়ে দিয়েছি, আর নিমকি निमकी कटे खत्म होगी, और दीची तो निमकी। अब 2-3 बर्तन है, वो धो देंगे बाद में। अभी ऐ देखो हम रोटी खा रहे, ठीक है। हम भी तो रोटी खाएंगे, रोटी भी तोड़ेंगे, जान को खिलाएंगे, मान को खिलाएंगे, दिल को खिलाएंगे, सबको खिलाएंगे। अभी तो मेरी रोटी को मुंडा में डालेंगे। দেখো সাফ সাফাই করে ফেলেছি আমি, ঠিক আছে। পুরো সাফ সাফাই করা হয়ে গেছে, বর্তনে ধোয়া হয়ে গেছে। रुक जा, बर्तन में धो लिया, मेरा काम पूरा हो गया। जान भी है दिल भी है, दिल भी है जान भी है, जान भी है दिल भी है, दिल का पीछे राज भी है, जान भी है दिल भी है, दिल का पीछे राज भी है। ओ मेरी प्यारी प्यारी भैया, दिल के अंदर राज है, क्या है थोड़ा बता दो, हमें भी सुनना है। राज भी है दिल भी है, जान भी है आसमान भी है, उसका पीछे का राज बताओ, मुझे तो सुनना है। मेरी प्यारी प्यारी भैया जल्दी से बताना। मेरी प्यारी भाई पूरी पूरी। हाय हीरोइनी, मेरा खाना भी बन गया, मेरा वीडियो बन गया। बाबा बाबा, हाय हाय बाबा।